right now it's 8:15. I don't know about like 12 to 5. Just talk. Talk about this, about this. I say, I don't want to talk about that. I don't want to talk about that. 6 hours. tell us what you talked about. I don't know. It's just, I talk about so much shit. I don't remember. So we talked about so much shit. Same thing. We talked a little bit about CFC, right? Then I say, oh, they're going to hell. With the lake of fire. So what? 뭐 무슨 얘기를 더 욕을 더 하고 얘기를 더 하냐고 끝났는데 그럼 어떻게 되는 거야 그러면은 어떻게 되는 거야? 그러니까 Holy Spirit이 지금 미국에 뭐 60 million, say 60 million, right? I'm always wrong with the numbers. I really like to do math. 산수 안 하려 그래. 산수하면은 머리를 쓰게 되기 때문에 머리를 쓰면은 어떻게 돼? Lose focus, train my thought. 그러니까 산수는 되게 대충 뭐 한 off by 100, off by 그냥 it doesn't matter. It's not really important, right? Math는 그냥 누구나 다 할 수 있는 거니까. 뭐 was I talking about? 무슨 얘기하고 있었지? 그러니까 math하고 이 creativity하고 다른 머리라고 그지? 뭐 it's about 60 million. Million people in America that knows. So Holy Spirit is gonna take away 60 million memories, and then we have then they have the recording. You're gonna get rid of that too. 그러면 then it's not fair. Then automatically they win, right? I'm gonna say, hey, that's not fair. 그건 너무 뭐 60 million people memory 지워버리고, 그다음 recording 지워버리고, 그건 뭐야? 그러면은. 그 나는 볼 수 있지, 지우는 거 볼 수 있지, 숨길 수가 없겠지. 그러면은 automatically they win. 그럼 what's the sense of doing that? 그러니까는 지금 내가 Holy Spirit하고 agree해도 어떻게 할 수가 없는 단계에 섰다고 벌써. 400 people maybe, right? 60 million, FBI, CIA, probably Pentagon. 그 미국에서는 돌아가고 있다고 봐야 돼, 그지? 뭐 딜레이 시키고 뭐 하고 이거 하고 저거 하고 그러는 거는 not my concern. 내가 얘기하는 거는 내 손에 들어오면 거야, 그지? 내 손에 또 들어오면은 성공한 거야. That's the only thing I'm thinking about, 그지? 근데 이 한국은 모르겠어. 뭐 잘 되기를 바라지 뭐. 근데 뭐 내가 Holy Spirit 샀다고 무조건 Holy Spirit 무조건 매직 써가지고 아는다 할 수가 없다 없는 단계 올라갔다 그지? 키피포 메모리 주면 되는 거 아니냐? 안 된다고 미국에서는. 미국에서는 총이 있기 때문에 안 된다고. 그지? 너 메모리 지웠다. 너 이상하다. 그리고 싸운다고 미국에서는. 싸운다는 거 안다고 위에 있는 사람들도. 그래서 그렇게 안 한다고 못 한다고. 그지? 그렇게 총이 무서운 거야. 근데 한국은 부엌칼 꺼내야 돼? 부엌칼? 무슨 얘기했냐? 무슨 얘기했냐? 무슨 또 무슨 얘기했지? I don't remember.
so much. 너무 많이 얘기하면은 나, 이 여자도 보면은 여자도 보면은 her IQ is like I bet 200은 될 것 같아. She's very confident, very confident해요. 근데 look at her, look at her, look at the way she smiles, look at her face, look at the way she wears the makeup, hair, clothing. 보면은 she doesn't look that smart. 그지? So it's not 돈이 아니 그 IQ가 아니라고 그지? IQ가 아니고 눈이 세수 좀 하고 날씨가 날씨가 definitely definitely 추워졌어. 밤에 잘 때 문 닫고 자야 되고 텐트도 셀업해야 되고 그리고 자야 될 거야. 밤에 추워. 그 찬바람이 되게 재밌어. 그러니까 바람이 미지근하면은 you don't feel it. 어 다음 주부터 내려가네. 오늘 16도까지 올라가고 4도. 다음 주부터는 네게티브까지 내려가네. 무슨 미저리야, 아 이게 더 추워지고 더 추워지고 더 추워지고 더 추워지고. 왜요? 그러니까 아니라고 그지? 그지? 그러니까 머리 좋다고. 성공하는 게 아니라고, 그지? 여기서 산수는 잘하겠지. 뭐 산수 주면 잘 풀겠지. 문제 잘 풀겠지. 근데 보니까는 그게, 어저께 내가 여자 비디오 조금 봤거든? 조금 봤는데, 그게 어떻게 하는 거냐면은, you just practice. practice 하는 거, practice 하는 거. 그러니까 내 조카 저스틴도 IQ 테스트를 했거든. 호텔에 갔는데 호텔의 TV에 IQ 테스트가 나오더라고. 근데 걔가 1초 만에 푸는 거야. 1초 만에. 나는 계속 보고 이거 뭐지 이렇게 보고 있는데 1초 다다다다다다 푸는 거여서 오 마이 갓. 얘 지니어스네. 근데 not really, right? 맨날 비디오 게임 놀고 맨날 책 읽고 맨날 그런 게임 노니까는 그냥 팩트스를 많이 해서 잘 푸는 것 뿐이야, 그지? 나는 재미 없어. 보면 이거 풀어서 뭐해? 근데 어느 직장에서 이런 이걸 푸는 직장에 들어갔어. 그러면 6만 쓰면 잘 되게 잘 하겠지. 팩트스 많이 하고 연습 많이 하니까. 근데 지금 이거 풀어서 뭐해? 와, I did it. 뭐 어저께 7을 보는데 didn't look like 7. Didn't have that thing going down. Right? So you just had 그냥 straight line 하고 위에 뭐 이렇게 바가 있어가지고 나한테는 7을 안 보였다고, 그지? 그래서 what is this? This is not a number. So obviously I have to take away the top bar, right? 그럼 1이 되잖아, 그지? 그럼 내가 이 1 bar를 어디다가 놔둬야지 이 equation이 맞냐? 그러니까 4 negative 4 equals 7이었다고, 그지? 근데 7으로 안 보이는 거야. 그게 어떻게 7이야? 앞에 이게 내려와야지 7이지. 그래서 내가 그 내려오는 바를 그러니까 옆으로 된 바를 빼니까 1이 되잖아, 그지? 그럼 내가 이 1 바를 어디다가 놔둬야지 이게 answer이 1이 나오냐? 아무리 생각해도 안 돼. 근데 나중에 답을 보니까는 이게 7이래, 7. 그럼 obviously 11 minus 4 is 7, right? 근데 풀 수 있는 거라고. 근데 7으로 안 보이는 거야, 그게. 근데 내가 근데 뭐 하나 배웠잖아. 그렇게 돼도 7이구나. 그지? 오, shit. This is 이게 술이 아니고 뭐라.
그렇게 푸는 거야. You mind get used to it. 머리가 그렇게 이제 사람이 되는 거야. 그러면서 빨리 풀 수 있는 거야. 그렇게 생각하니까는 그때 대충 조금 봤어. 그러니까는 이거 계속 하면은 150은 나오겠다. 150은 나오겠다. I don't know, maybe 120, 150. 150 나오겠다. Right? Probably not. 6 months 연습하면은 maybe 2년 연습하면 maybe. So 내 생각에는 unless you're retarded 연습하면 되는 것 같아. 연습하면. 그지? 근데 안 하고 싶은 거야. It's boring. 안 하고 싶은 거야. UFC도 계속 보면 돼. 계속 보고 계속 헷갈리라고 계속 하면은 UFC IQ가 높아지는 거라고. 그지? 높아지는 거라고. Just practice 하는 거야. Practice. 근데 여자는 some reason 14살 때 이거 갖다 했으니까는 여자는 지금 IQ 되게 높을 것 같아. 그지? 근데 얼굴 보면은 not successful. Not successful, right? 톤이 나인인데 이 정도 하고 다닌다고? 근데 뭐 예뻐 저렇게 예뻐 보이지 않아? Right? 예뻐 보이지 않아. 어저께 그리고 그 한국 대통령 봤어. 네네네 이제 그러니까 플라스틱 서저리 해가지고 성형 수술을 해가지고 이 여자가 이제 그 정도로 예쁘게 보이는 거야, 그지? 근데 obviously, right? 약간 people could tell, 플라스틱 서저리였다가 여러 번 했구나, 그런 생각이 들더라고. 근데 한국에서는 그게 노름이야, 그게 노름머리야, 노름머, 그지? 노름머리인데 미국에서는 노름 아니라고. 미국에서 뭐 대통령 부인이 플라스틱 서저리를 많이 해가지고 뭐 looks totally different. 러시아 얼굴이 완전 다르게 보여. 그러면은 막 말하기 시작한다고. 아, 플라스틱 서저리 와이프, 플라스틱 서저리 와이프 뭐 막 농담하기 시작한다고. 그지? 근데 한국에서는 그게 노멀이야. 그리고 영 부인이 무슨 구멍가게 가가지고 이거 다섯 박스 주시고 이거 네 박스 주고 이거 다 싸주시고. 그것도 노멀이야 한국에서는. 그지? 그러니까 구멍가게 나라 대통령 부인이야. 그지? 근데 미국에서는 그렇게 안 해. 미국에서 어느 대통령 부인이 어느 가게 가가지고 give me 10 bucks of this, give me 20 bucks of this, give me 30 bucks. It's nothing. What are you gonna do with that? I'm gonna give it to my family. I'm gonna give it to my friends. It's nothing이야. 가가지고 야, give me a bag of this, bag of this, couple of this. 그냥 regular person 같이 그냥 하는 거야, 그지? Not 5 bucks of this, 10 bucks of this. 근데 한국에서는 그런 거 보고 멋있다 그러는 거야, 멋있다고. 그지? 그 different idea하고 different culture이라고. 그렇게 하는 거야. 그래서 한국은 저렇게 하는구나. 그냥 아줌마 돈 많은 아줌마가 행동하는구나. 근데 미국에서는 돈 아줌마가 행동 안 해. 그지? 그냥 또 그냥 뭐 다 알잖아 돈 많은 거. 근데 그거 갖다 그렇게 굳이 해야 돼? 그리고 생각을 해봐. 그 영부인이 그 다섯 박스 사가지고 멸치 다섯 박스 사가지고 그 영부인이 부엌에서 멸치 다섯 박스를 멸치 조림 만들고 앉아 있겠어? 안 하지. 그냥 쇼만 하는 거야. 쇼 obviously, right? 근데 머리가 안 돌아간다고 한국 사람들이. 그치? 그렇게 생각 못 한다고. 뭐 선물 주나 보다. 다섯 명 선물 줘서 뭐야? 누구 다섯 명 선물 줄 거야? 어제 가까운 사람들 그냥 갖다 버릴 거야. 그러니까 진짜 누구 주려면은 대통령 영부인이 누구 뭐 주려면은 한 200박스씩 오더 해야 되는 거야. 그치? 근데 200박스씩 오더 해? 구멍가게에서? 그 사람이 1년 장사 다 한 거지. 그런 거 가지고 different idea하고 different concept하고 totally different mindset이라고. 근데 분명히 CFC도 머리가 IQ가 그러니까 평균이 100 100이라 하자고. 봐. 나 90에서 뭐 100인데 뭐 80에서 90에서 100인데 한 120 될 거라고. 근데 내가 지금 얘기하잖아. 머리 좋은 게 다 아니라고.
뭐지? 머리 좋은 게 다음에는 이 여자가 제일 예뻐야지. 여자가 제일 예뻐야지. 근데 안 예쁘잖아. 여자는 예뻐야 된다고. 근데 안 예쁘잖아. 그냥 평범하게 생겼잖아. 몰라. 화장하면 괜찮을까? 모르겠어. 살도 찐것 같은데? 머리도 별로 예쁘고, 그냥 별 아무것도 아닌 것 같은데? 근데 여자는 나는 그냥 이렇게 해서 내 어너스트하게 하겠다는 거고, maybe it works. 근데 예쁜 게 좋다고. 예쁜 게 works better. 그런 식으로 머리 좋다고 다 성공적으로 되는 게 아예 아니라고. 그 자기 포지션. 그러니까 내 포지션. 내가 세수하는 거 여러분들한테 알게 줬어. 그지? 세수하는 거. Ring finger, I'm gonna call it ring finger face wash. Ring finger face wash. 생각해봐. 내가 근데 아무것도 아니야. 그냥 아무 유튜브. 그다음에 내가 이거 해가지고 뭐 알려줬어. 그지? 내가 만약에 뭐 300,000, 30만 명 subscriber 있어. 그럼 그 사람들이 다 그거 할까? 안 한다고. Maybe 10%? 5%, 10%만 하고 try 해보고 한1% 정도만 계속 할까? 안 한다고. 왜냐면 인플루언스가 별로 없기 때문에 제가 하던 대로 한다고. 그래서 지금은 내가 지금 이거 얘기하는 거는 사람들이 80%는 할 걸? 80%? 그러니까 50% 이상은 바꿨을 거야. 그지? 바꿨을 거야. 왜냐? 내가 가시니까. 내가 인플루언서 한 사람이니까. 그지? 내가 유튜버, 뭐, 300,000 subscriber 있는 유튜버가 아니고 나는 가시잖아, 가. 그지? 그러니까는 인플루언서가 있다고. 그지? 나중에 잊어먹고, 링핑거 워시 안 했네? 그럼 다시 go back to 한다고. 그지? 왜냐면 내가 the right answer이기 때문에. 그지? 근데 내가 만약에 유튜브 보면은, it's not the right answer. It's his opinion. 근데 내 opinion, God opinion하고 그 유튜브 opinion하고 하나하고 땅 차이지, 그지? 그리고 뭐 불고기가 뭐 한국 음식이다. 일본 음식이야, 일본 음식. 중국 음식이고, 그지? 일본에서 먹는 거야. 뭐 일본에서 불고기를 먹는데 한국 사람들이 거기다가 어니언도 하고 갈릭도 하고 뭐더매더 짜게 만들고 해서 불고기를 만든 거라. 근데 원래 일본에서 먹는 거야, 그지? 난 요시노야 되게 좋아해. 근데 요시노야 가면은 뚜리썰빙사 뚜리썰빙 하나 테이크아웃 하고 하나는 just beef 해서 두개사. 그리고 집에서 뚜리썰빙 먹어. 왜 이렇게 먹냐? 불고기 먹고 싶으니까 물고기. 그리 이건 고기도 소프트하고 그리고 짜지 않아. 간장 넣어서 먹어. 그지? 그러니까는 불고기는 조금 먹어도 밥하고 막 많이 먹는데 이거는 투 서빙씩 먹어야 돼. 왜냐면 라이트 약한 불고기 때문에. 그지? 그러니까 뭐 벌써 일본 사람들이 불고기 가지고 세상을 다 먹은 거야. 근데 더 많이 먹을 수 있는데. 뭐폴 매니지먼트 하고 그 마케팅 하고 뭐 그런 것 때문에 요 정도인데 요 정도도 not bad이라고 not bad right 10% of McDonald's not bad right 근데 다른 데뭐 뉴욕 같은 데 없더라고. 왜왜 왜 없냐? 중국 식당이잖아. 중국 식당 뉴욕에는 중국 식당이 even when I was there 내가 거기 있을 때도 every block에 Chinese restaurant, Chinese American takeout이 있어. 근데 이게 들어온다고? 이거 들어와서 뭐해? 누가 이거 먹어? 여기 가겠어? 벌써 다 Chinese takeout이 established 돼 있는데. 근데 캘리포니아는 이게 떨어져 있잖아. 차 타고 다니잖아. 차 타고 다니잖아. 그치? 그러니까는 운전하고 가잖아. 그러니까 Chinese takeout 여기도 가보자. 여기도 들려본다. 그지? 이건 재패니스 이거 들려본다. 근데 뉴욕에는 테이크아웃이기 때문에 그냥 있는 데 가서 산다고. 여기가도 그건 차이니즈 아메리칸은 다 똑같아 맛이다. 그지? 어디 가나 다 맛이 똑같아. 그러니까 송호할 수가 없지. 근데 뭐
isn't beef broccoli가 불고기 같지 않나? 이거 못 보겠어. 못 보겠어. 왜냐면은 어글리. 어? For some reason 남자들은 나이 먹어도 이렇게 괜찮은 것 같은데 여자들은 나이 먹으면은 못 봐주겠어. 이거 왜 봐주고 있어야 돼? 그거 왜 보고 있어야 돼? 왜 할머니가 시험 붙고 다니는 거 그거 왜 보고 있어? 예쁘지 않은데? 예쁜 거 보지? 벌써 20분 다 됐다. 20분 다 됐다. 뭐 나머지는 뭐다 self explanatory니까는